아니, 여러분 안녕하세요. 제가 크게는 말씀 못 드리고 지금 짜자잔 여기 한번 보세요. 여러분들 제가 저 같이 잡아주세요. 제가 이 겨울만 되면 음식점에 가서 이 과일이 나오는 걸 가장 좋아해요. 이게 뭘까요, 여러분? 우리나라 말로는 100가지 향을 난다고 그래서 백향과라고 그러고 패션 프루츠라고 그러잖아요. 그런데 여러분, 자, 집에서 이거를 뭐를 하죠? 청을 담그죠. 이 패션 프루츠는 청을 담가가지고 여러분들 그 겨울에 차로 설탕하고 해도 되고 꿀하고 해도 되는데 요거를 차로 드시면 최고 좋아요. 그런데 여러분들 만약에 패션 프루츠를 샀다 그러면 제가 잡을게요. 이렇게 얼리세요. 얼려 놓으세요. 그냥 생으로 얼리셔갖고 이렇게 반을 잘라서 그냥 이걸로 그냥 이렇게 드셔도 되거든요. 그냥 드셔도 되는데 어떻게 하시면 되냐면 마트에 가시면 그 뭐라 그러죠? 탄산수가 있어요. 아니 뭐라 그래? 탄산수라 그래나? 맞죠? 탄산수. 음료 말고 왜 탄산수만 있는 거. 그 탄산수만 사가지고 요게 탄산수거든요, 여러분. 요거는 탄산수고 또 탄산수가 없다. 그러면 요거는 뭐죠? 파인애플이고 요거는 하여튼 이런 거예요. 파인애플하고 이런 거. 그러면 여러분들 있잖아요. 이게 얼었잖아요. 그러면 이거 그냥 녹여서 드셔도 되지만 저 같은 경우는 요거를 요렇게 해서 이렇게 타요. 이렇게 여기다 이렇게 타. 보세요. 이렇게 탔죠. 또 요거는 또 이제 탄산수 싫어하시는 분들도 계시잖아요. 근데 이제 만약에 당뇨나 고혈압이 있으신 분들은 탄산수로 하시는 게 나아요. 아니면 그냥 드시는 게 나아. 고혈압 당뇨 있으신 분들은 그냥 이렇게 드시는 게 좋아요. 고혈압 당뇨 있으신 분들은 그냥 이렇게 바로. 그런데 보세요. 제가 이렇게 타놓은 거예요. 이렇게 타놓은 거거든요. 요것도 이제 녹으면 돼요. 이렇게 타서 요거를 타놓으면 이런 식으로 되거든요. 여기 보여주세요. 이렇게. 자, 이거는 일단 제가 왜 겨울에 이것만 제일 과일을 좋아하냐면 일단 겨울에 감기 걸려서 기침 같은 거 하는 거 안 해요. 감기를 잘 안 걸려요. 이 집에 이 패션 프루츠가 있는 사람들은 겨울에 거의 감기를 모르고 살아요. 그리고 일단 고혈압, 당뇨, 그 다음에 고혈압 당뇨가 있고 그 다음에 피부 미용에도 굉장히 좋고요. 피부에도 굉장히 좋고 그 다음에 야맹증이라든지 항암에도 굉장히 좋고요. 여러분 빈혈 같은 데도 굉장히 좋으니까 여러분 여기에 마그네슘이 또 많이 들어있어서 신경 안정을 시키는 효과도 굉장히 뛰어나요, 여러분. 그러니까 이거를 자 드셔보실까요? 제가 한번 먹어볼까요? 이렇게. 자, 씨까지 먹으면 굉장히 좋아요. 씨까지 먹으면. 여기 탄산수에 한 것도 아직 안 녹았는데 요렇게 해가지고 먹으면 돼요, 여러분. 이렇게. 자, 이렇게. 그리고 저는 얼은 것도 잘 먹거든요. 근데 지금 이게 녹지는 않았는데 그냥 고혈압 당뇨 암이 있으신 분들 이런 분들은 그냥 이거를 그냥 드시는 게 좋아. 왕언니, 너 왜 안 먹어요? 이게 당뇨 있으신 분들이나 고혈압 있으신 분들이 잘 이거 싫어해요. 그죠? 시다고 싫어하거든요. 근데 꼭 드셔야 돼요. 근데 저는 요거 그냥 마셔도 되고요. 터지는 소리 들리나요? 이렇게 해서 여러분들이 이거 또 그리고 파인애플 같은 거에다 같이 섞어서 먹어도 굉장히 맛있고요. 제가 저희 진천에는 요거 패션 프루츠 농사 지시는 분이 계셨어요. 농원이 있었는데 그 집 식구들이 왜 이 농사를 짓기 시작했냐 그랬더니
감기를 겨울이면 전부 다 감기가 남 안 걸릴 때 먼저 걸리고 또 남 걸릴 때 같이 걸리고 그 남 끝날 때 같이 또 걸리고 남 끝나고 난 다음에 혼자 걸리고 이랬다는 거예요. 그런데 아우 살이 걸렸어. 그런데 그분들이 패션 프루츠가 좋다 그랬어요. 농사를 져갖고 그때부터는 감기라는 게 여러분도 이렇게 접으세요.